시작. 자, 이번 시간에는 지담 TNC 회사에서 만든 피우리 100 시리즈를 가지고 장작에 불 붙이는 것을 바로 시연해 보도록 하겠습니다. 자, 일단은요, 장작을 먼저 쌓도록 하겠습니다. 장작을 보통 할 때처럼 이렇게 놓으시고, 그리고 이렇게 대각선으로 놓고 여기에 장작만 하나 더 얹으시면 될 것 같고요. 그리고 나서 놓으시고 윗불에 이렇게 놓고, 그리고 나서 물건을 꺼내서 여기다 불을 붙여서 이 사이에다 집어넣으면 간단하게 그 점화가 이루어지겠죠. 라이터로, 다른 뭐 토치나 이런 걸 이용할 필요가 없고요. 라이터도 좋고 성능도 좋습니다. 그리고 나서 불을 넣으시면 됩니다. 그리고 나서 얹어 놓으시고요. 또 하나를 해서 똑같습니다. 라이터가 문제군요. 예, 붙었고요. 이 사이에다가 그냥 집어 넣으시면 됩니다. 이렇게요. 그리고 나서 장작을 얹어 놓으시면 이야기는 끝나버리죠. 예, 불이 피어오르기 시작하고요. 그리고 나서 여분의 장작을 위에다 얹으시면 됩니다. 이미 밑에 그 밑불은 불이 붙기 시작을 했고요. 이렇게 해서 장작에 얹어 놓으시면 간단하게 장작불이 피울 수가 있는 거죠. 밑에 보시다시피 이미 불이 붙기 시작해서 밑불은 이미 붙은 상태고요. 약 한 5분 정도가, 지금 이제 5, 6분 정도가 밑에서 불을 계속 지펴지기 때문에 밑불은 이미 다 붙은 상태가 되는 거죠. 네, 불이 바깥에까지 전부 다 이미 올라와 있고요. 이 위에 한 단을 더 쏴도 역시 그럼 더 빠른 속도로 불이 붙기 시작하겠죠. 하지만 저희는 이번에는 이렇게 2단만 쌓아서 하는 거로 보여드리고 있습니다. 예, 보시다시피 반대편에서 보니까 훨씬 더 불이 많이 붙은 걸 알 수가 있습니다. 밑불은 이미 다 붙어 있고요. 이미 다 불은 붙었습니다. 캠핑을 하실 때 사용하시는 장작도 좋고요. 그리고 벽난로나 집에서 사용하시는 어떤 화목난로에 장작에 불 붙이는 불쏘시개 용도로도 아주 손색이 없는 제품이라고 생각을 합니다. 네, 이상으로 불 붙이는 장면까지 시연을 해봤습니다.